정보 충전입니다. 매장에 가면 보통 음악이 깔려 있는데요. 최근에는 음악이 아니라 어떤 소리로 귀를 사로잡는 곳이 있다고 합니다. 바람 소리부터 물소리, 동물 소리, 또 주방 소리까지 공간에 소리를 디자인해서 특별해진 곳들을 소개합니다. 경기도의 한 복합 문화 쇼핑 매장입니다. 마치 골목을 거니는 듯한 느낌을 주는 이곳은 편안한 일상의 공간을 만들기 위해 이것을 더했는데요. 바로 소리입니다. 일반 매장에서 들리는 음악과는 달리 독특한 리듬에 특정 소리를 더해 포근한 느낌을 살렸는데요. 바람의 흐름, 잔잔한 물결의 호수 등 자연을 모티프로 10초에서 20초 정도 간헐적으로 소리를 재생해 사람들이 편하게 쉬는 광장이라는 공간에 맞게 소리를 구성했다고 합니다. 사람들이 소리라는 거에 대해서 잘 잊고 살아가는 거에 초점을 맞춰서 기획을 하게 됐고요. 소리를 경험함으로 인해서 거기서 즐거운 느낌을 갖고 같이 이야기를 만들어 나가는 공간을 만들고 싶었습니다. 이곳은 아이들을 위한 장소인데요. 아이들이 놀기도 하고 책을 읽을 수 있는 공간인 만큼 아이들이 좋아하는 소리를 더했습니다. 무슨 소리인지 눈치채셨나요? 염소 소리입니다. 경쾌한 악기 소리를 기본으로 깔고 여기에 닭, 고양이 등 다양한 동물 소리를 얹어 활동적인 이미지의 공간을 만들었습니다. 도심 속에서는 이런 음악을 듣기가 쉽지 않잖아요. 그런데 동물 소리를 접하게 할 수 있다는 거에 대해서 굉장히 특별하고 색다른 경험이었던 것 같아요. 이전의 음악은 단순히 공간을 채우는 보조적인 역할이었습니다. 이제는 공간에 맞춰 소리를 넣을 만큼 소리의 중요성이 커졌는데요. 특히 이곳에서는 소리를 잘 살리기 위해 천장뿐 아니라 귀와 가까운 곳에도 스피커를 설치해 마치 옆에서 소리가 들리는 착각이 들게 했습니다. 幼児教育にはリズムが大事だと言われています。ここでは単純なリズムの繰り返しを使っています。子どもたちが体を動かすきっかけになればいいなと思います。 특별한 소리로 공간을 돋보이게 만든 곳이 또 있습니다. 서울의 한 영화관인데요. 숲을 콘셉트로 꾸며진 이곳에선 물 흐르는 소리, 새 지저귀는 소리 등을 입혀 자연의 이미지를 더했습니다. 영화관 내부 역시 캠핑을 온 듯한 인테리어에 맞춰 영화 시작 전 자연의 소리를 잔잔하게 깔아 야외에서 영화 보는 기분을 느끼게 했습니다. 이처럼 소리를 강조한 곳은 오프라인 공간만이 아닙니다. 아예 먹는 소리를 강조해 광고를 만들기도 하는데요. 한 과자업체에서는 바삭한 과자의 식감을 살리기 위해 씹는 소리를 살렸습니다. 음악과 목소리를 빼고 음식 만드는 소리만 강조한 광고도 있는데요. 실제 소리를 강조하게 되면 눈으로만 물체를 봤을 때보다 시각, 청각 두 감각이 동시에 작동하게 돼 물체에 대한 기억이 더 오래 남는다고 합니다. 경쟁이 치열해지면서 브랜드 차별화를 위해서는 인간의 감각 중에서 가장 중요한 시각에다가 이제 그 소리를 더 얹은다면은 그 브랜드만의 어떤 독특함을 만들 수 있기 때문에 이 소리 기술의 중요성이 이전보다 훨씬 중요해지고 있다라고 생각합니다. 이번에는 일상에서 흔히 들리는 소리로 소비자의 발길을 사로잡은 곳을 찾았습니다. 이곳은 주방용품부터 세탁용품 등 생활에 필요한 제품을 판매하고 있는데요. 여기선 어떤 소리가 들릴까요? 집에서 많이 듣던 소리죠. 칼질하는 소리, 찌개 끓는 소리 등 음식 만들 때 들리는 소리로 주방에 와 있는 듯한 기분이 듭니다. 이건 세탁기 돌아가는 소리인데요. 판매하는 제품에 맞춰 소리를 달리 넣었습니다. 매장 내부를 실제 집처럼 최대한 구현을 하였고요. 단순히 시각적인 연출 외에도 각 공간에 맞는 다양한 생활 소리를 입혀서 고객분들이 일상생활 속 순간순간의 소중함을 느낄 수 있게 하였습니다. 일상에서 흔히 들을 수 있는 소리를 들려줌으로써 고객에게 딱딱한 매장이 아닌 제품을 체험하는 공간으로 접근하며 흥미를 느낄 수 있게 만들었습니다. 이 물건들이 저희 집에 놓여지는 어떤 모습일까 하는 생각을 하게 되면서 좀 색다른 경험을 하게 됐던 것 같아요. 평범한 공간을 색다르게 만들어주는 소리. 그냥 지나쳤던 소리에 집중해 본다면
같은 공간을 새롭게 느낄 수 있을 겁니다. 정보 충전이었습니다.